안녕하세요 여러분. 오늘은 배숙 전통적인 궁중 음료이자 감기 예방 및 기침 완화에 좋은 건강 음료입니다. 따뜻하게 마시면 몸의 온기를 높여주고 몸에도 좋은 음료랍니다. 주요 영양 성분 수분, 아스파라긴산 숙취, 해소 및 피로 회복, 루테올린 기침, 가래 완화. 어르신께 좋은 점 기관지 보호, 소화 촉진, 따뜻한 음료로 인한 체온 유지 등 간단 조리 팁으로는 배의 껍질을 벗기고 먹기 좋은 크기로 썰거나 배 윗부분을 뚜껑처럼 잘라 속을 파냅니다. 속을 파낸 배 안에 꿀 또는 조청, 통후추, 소량, 채, 썬 생강 소량을 채워 넣고 뚜껑을 닫습니다. 찜기나 냄비에 물을 붓고 약불에서 배가 투명해질 때까지 푹 찝니다. 약 1시간. 배의 과육과 함께 국물을 따뜻하게 드시면 된답니다. 배는 찬 성질을 가지고 있으므로 겨울철에는 되도록 배숙이나 배죽처럼 따뜻하게 조리해서 드시는 것이 좋습니다. 그럼 다음엔 더욱 알찬 정보로 찾아올게요.